އެމްޑަބްލިއުއެސްސީން ވިދާޅުވީ، ފެނާ ނަރުދަމާ ނިޒާމްގެ މަސައްކަތް އަންނަ އަހަރުގެ ޖެނުއަރީ މަހުގެ ތެރޭގަ ނިންމާލެވޭނެ ކަމަށް އުއްމީދު ކުރާ ކަމަށް. އެރަށުގަ މި މަސައްކަތް ނުނިމި ލަސްވީ، މި މަސައްކަތް ކުރުމަށް ބޭނުންވާ ބައެއް ސާމާނު ނުލިބިގެން ކަމަށް އެ ކުންފުނިން ވިދާޅުވޭ. މި ތަކެއްޗަކީ ރާއްޖޭން ބޭރުން އެތެރެކުރަންޖެހޭ އެއްޗެތި ކަމަށްވާތީ، އެއްޗެހި ނުލިބި ލަސްވީ، ކޮވިޑްގެ މި ހާލަތާ ގުޅިގެން ބޭރުން މުދާ އެތެރެކުރުމުގެ ހުރި ދަތިތަކާ ގުޅިގެން ކަމަށް އެ ކުންފުނިން ބުނޭ. ގޮއިދޫގަ ފެނާ ނަރުދަމާ ނިޒާމް ގާއިމްކުރުމުގެ މަޝްރޫއަށް ބޭނުންވާ ބައެއް ސާމާނު ނުލިބުމުގެ ސަބަބުން މީގެ ކުރިންވެސް ވަނީ މަހެއްހާ ދުވަހަށް މަސައްކަތް މަޑުޖައްސާލާފަ. ނުލިބި ލަސްވީ ގެތަކަށް ގުޅާ ފެން މީޓަރުތަކާ އެކަމަށް ބޭނުންވާ ބައެއް ސާމާނު. މިހާރު އެތަކެތި ލިބި، މި ހަފްތާގަ ގެތަކަށް މީޓަރު ގުޅުމުގެ މަސައްކަތް ފެށޭނެ ކަމަށް އެރަށު ކައުންސިލުން މައުލޫމާތުދޭ. މި މަސައްކަތުގެ ދަށުން މިހާރު ކުރަމުންދަނީ ފެންހޮޅި ނާޅާ އޮތް ސަރަހައްދުގަ ފެންހޮޅި ވަޅުލުމުގެ މަސައްކަތާ، ވާރޭފެން ރައްކާކުރުމަށް އެރަށުގަ ހުރި ސަރުކާރުގެ މުއައްސަސާތަކުގެ ފުރާޅުގަ ލާފަހުރި ދިޔަދޮވިތަކާ ހޮޅި ގުޅުމުގެ މަސައްކަތް ކަމަށް އެރަށު ކައުންސިލުން ބުނޭ. ގޮއިދޫގަ ފެނާ ނަރުދަމާ ނިޒާމް ގާއިމްކުރުމުގެ މަޝްރޫއުގެ ދަށުން 15.9 ކިލޯމީޓަރުގެ ފެނުގެ ވިއުގަޔަކާ، 8.7 ކިލޯމީޓަރުގެ ނަރުދަމާގެ ވިއުގައެއް ގާއިމްކުރާނެ. މި މަޝްރޫއުގެ ދަށުން ގޭބިސީތަކާ، ސަރުކާރު އޮފީސްތަކާ، ގެސްޓް ހައުސްތައް ހިމެނޭ ގޮތަށް 153 ކަނެކްޝަނެއް ގުޅާދިނުމަށް ވަނީ ހަމަޖެހިފަ. ފެނާ ނަރުދަމާ ގާއިމްކުރުމުގެ މަޝްރޫއުގެ ދަށުން ފެން ޕްލާންޓް ބަހައްޓާ އިމާރާތުގެ ހުރިހާ މަސައްކަތެއް މިހާރު ވަނީ ނިންމާފަ. ސަރުކާރުން މި މަސައްކަތް އެމްޑަބްލިއުއެސްސީއާ ހަވާލުކޮށްފަވަނީ 2019 ވަނަ އަހަރު 46 މިލިއަން ރުފިޔާއަށް. 800އެއްހާ މީހުންގެ އާބާދީއެއް އޮންނަ ގޮއިދޫއަކީ ބާ އަތޮޅުގަ އޮންނަ އެންމެ ބޮޑު ރަށްވެސްމެ. ރާއްޖޭގެ އެހެން ރަށްތަކެކޭ އެއްގޮތަށް ގެވަޅުތަކުގެ ޖަންކްޝަން ހަދާގެން ކޮޓަރިއެއް އަޅާނެ ޖާގަ ނުވަތަ އާއިލާއަކަށް އުޅެވޭވަރުގެ ބިމެއް މިކަމަށް ހުސްކޮށްފަ ބޭއްވުމަކީ އެރަށު މީހުންގެ އެންމެ ބޮޑު އެއް ޝަކުވާ. މި މަޝްރޫއުގެ މަސައްކަތާއެކު މިކަމަށް ހައްލު ލިބި، ރަށުގެ އިޤްތިޞާދު އެހެން ހަރުފަތަކަށް ގެންދެވޭނެ ކަމަށް ރަށުގެ ރައްޔިތުން އުއްމީދު ކުރޭ. މުޙައްމަދު ނައުރީފް، ޕީއެސްއެމް ނިއުސް.